गाड़ी की ओर ध्यान दें। धन्यवाद। 히말라야 한번 찍어보자. 와우. 안 보여. दर्शन में कर दें। धन्यवाद। 아니 그냥 갖고 있으면 좋죠. 이거 찍을 갈라했다. 저런 거 좋다. 야, 한 대 말래, 두 대 말래 이건데. 배가 안 나는데. 몇 번 했어요? 몇 번? 물을 끓여 끓여서 염료대에서 가는 걸 딱 그렇게 하고. 이거
다음에 거기서 이제 식당으로 가요. 한식당. 오늘 점심 우리 한국식이요. 한식당 가서 우리 한식 식사하고 그 다음부터 저 식사한 다음에 우리 4시간 반 아그라까지. 그 옛날 걸프레 국도사다. 지금 새로 만들었어요. 여기 빨간색 보여요? 아, 속가서 사자 이런 분이 그 새로 만든 국도사다. 작년에 오픈했어요. 5월달에. 그래서 배를 하려고 준비하는 중이에요. 여기가 계단이 만들 거예요. 여기 자리 계단처럼 이렇게 자리 만들 거예요. 일반 사람들도 내가 너무 사진 찍자 그러면 온나 같이 안 돼. 내지에 같이 안 돼. 나 지금. 뭐해야 된다고. 뭐? 아이고야 아이고 이거 2마리다 3마리다 3마리네 막 완전히 정확하게 15g 아니고 500g 뭐 300g 올려도 아무 문제 없어요. 근데 바로 공항에 가면 그대로 붙여야 돼요. 공항에서 정리할 시간 없습니다. 오늘 지금도 시간 있잖아요. 지금 저녁 때 식사하기 전에 또 1시간 남잖아요. 지금 2시간 남았어요. 해야지. 왜안 넣어? 먹고 있어. 정말.
어디 갔지? आ जाओ तो यार मैं अकेला थोड़ी नहीं हूँ ऐसा मना किया 너무 질라. 자연적으로 다 소실된. 왜냐면 이 전장에 옛날에 돌에다가 이 젓가락 들 수가 없잖아요. 그래서 전장에 그 석회를 발라가지고 석회를 위에서 젓가락을 저 아이 반갑다. Tajmal very big flight. Very 딱 호텔 대문 안에 들어가면 그 스트레스가 다 풀립니다. 내가 도착했다, 잘 도착했다. 그겁니다. 그래서 그런 식으로 운전합니다. 가이드나 기사나 여기 조수, 이 조수 아저씨 보세요. 여기 모두 차에 조수가 있습니다. 조수가 없으면 일이 안 됩니다. 조수는 일단 그거를 물에 담아가지고 태어날 때도 이런 거 아니야? 그 경찰이 써 있습니다. 교통 경찰만 내분 뒤에. 이거 예식장에다 예약해가지고 미리미리 나무는 아닙니다. 그건 이거 이제 여기 길거리에 나무를 다 잘라가지고 이거 아마 여기도 공사할 겁니다. 길거리 도로 넓은 길 만들려고. 야채 보세요. 도로 표지 판정